السلام علیکم، آداب ناظرین، اے کے نیوز میں آپ کا خیر مقدم ہے۔ عادل آباد کے تمام مساجد میں آج جمعہ کے موقع پر مصلیاں جسمانی فاصلے اور ماسک کے ساتھ نماز ادا کی۔ واضح رہے کہ لاک ڈاؤن کے سبب مساجد میں اجتماعی نمازوں پر حکومت کی جانب سے پابندی عائد کر دی گئی تھی۔ تقریباً 2 ماہ بعد لاک ڈاؤن میں نرمی کے ساتھ 8 جون سے مذہبی مقامات کو بھی کھول دیا گیا۔ ان خیالات کا اظہار مولانا محمد اکبر الدین حسامی، امام و خطیب مسجد گلزار نے بعد نماز جمعہ میڈیا کے نمائندوں سے خطاب کرتے ہوئے کیا۔ مولانا نے کہا، مساجد میں باجماعت نمازوں کی اجازت کے بعد یہ پہلا جمعہ ہے۔ تمام مسلمانوں نے مساجد میں حکومت کی دی گئی ہدایت کے مطابق نمازوں کا اہتمام کیا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آپ دیکھ رہے ہیں آج 12 جون ہے اور ہم لوگ یہاں مسجد گلزار اکل گڑھا عادل آباد میں ابھی جمعہ کی نماز سے فارغ ہوئے اور احتیاطی تدابیر کے طور پر ویسے تو شروع سے 22 مارچ سے جو لاک ڈاؤن ہوا ہے، مرکزی حکومت اور ریاستی حکومت کے جو احکامات جاری ہو رہے ہیں جنہوں پر عمل کرتے ہوئے اور علماء کرام کی رہبری میں آج تک چلتے ہوئے آ رہے ہیں اور ہمیں آگے بھی چلنا ہے۔ ہمیشہ ہم حکومت، ہماری موجودہ حکومت ہے، اس کے احتیاطی تدابیر کے جو بھی گائیڈ لائنس ہمیں دیے جا رہے ہیں ہم اس پر عمل کر رہے ہیں اور کریں گے بھی۔ تو الحمدللہ مسجد گلزار میں جمعہ کی نماز ادا کی گئی ہے۔ آپ دیکھ رہے ہیں میڈیا میں کیسے سوشل ڈسٹینسنگ اختیار کیا گیا اور اسی طریقے سے ماسک کا استعمال کیا گیا اور جو احتیاطی تدابیر کرنے چاہیے تھے وہ پورے احتیاطی تدابیر کیے ہیں اور کرنا بھی چاہیے۔ اس موقع پر ایک اہم اور مختصر پیغام یہ ہے کہ ہم یہ نہ سمجھیں کہ اس وقت پورا اوپن ہو گیا، پورا کھل گیا تو ہم اپنی مرضی کے مطابق جیسا رہنا ہے ویسا رہیں گے۔ یہ ہرگز اپنے تصور میں، اپنے ذہن، دل و دماغ میں لانے کی ضرورت نہیں ہے۔ آج آپ دیکھ رہے ہیں 22 مارچ میں جتنے لوگ کورونا وائرس کے مریض تھے اور آج 12 جون ہے، لاکھوں میں تعداد مریضوں کی بڑھ چکی ہے اور بہت سارے شہروں میں کئی مریض پائے جا رہے ہیں۔ دن بدن یہ مرض بڑھتا جا رہا ہے، تو اب اس مرض سے لڑنا کیسا ہے؟ مجھے اپنے آپ کو، میرے گھر کو اور میرے معاشرے کو، میرے سماج کو، میرے محلے کو، میرے شہر کو اور میرے پورے ملک کو بچانا ہے اس بیماری سے۔ تو اس کے لیے میری اور آپ کی سب کی ذمہ داری ہے۔ گرچہ کہ حکومت نے ہمارے لیے کچھ ایسے مواقع فراہم کیے، ڈھیل چھوڑ دی ہے، لیکن اب ہمارے اوپر ہے۔ اب تک ان لوگوں نے ہمارے لیے، پولیس محکمے کے لوگوں نے، ڈاکٹروں نے، آج بھی وہ لوگ خدمت کر رہے ہیں، بہت اچھی بات ہے، لیکن آئندہ ہم احتیاطی تدابیر کریں اور مسجد میں سوشل ڈسٹینسنگ کے ساتھ نماز پڑھنا نہ بھولیں اور ماسک کا استعمال کرنا نہ بھولیں اور صفائی ستھرائی کا خیال کرنا نہ بھولیں۔ اور ہماری گلزار مسجد میں بھی ابھی وضو خانے، طہارت خانے وغیرہ بند ہیں، لوگ مسجد اپنے گھروں سے وضو کر کے اور سنتوں کا اہتمام کر کے آ رہے ہیں، صرف فرض نماز یہاں پڑھ کر پھر بقیہ نمازیں اپنے گھروں پر جا کر ادا کر رہے ہیں۔ ایسی میں تمام لوگوں سے اور تمام ملک کے باشندوں سے اور بالخصوص امت مسلمہ سے اپیل کرتا ہوں، اپنے اپنے مسجدوں میں بھیڑ بھاڑ جمع ہونے نہ دیں اور سوشل ڈسٹینسنگ کا پورا خیال رکھیں اور نماز کے بعد بھی مسجدوں کے سامنے یہاں وہاں بھیڑ جمع ہونے سے پرہیز کریں اور بازاروں میں بھی بھیڑ جمع ہونے سے اور اپنے فنکشنوں میں بھی ایسی بھیڑ جمع کرنے سے اپنے آپ کو بچائیں۔ اس بیماری سے ہمیں لڑنا ہے، حکومت کا ساتھ دینا ہے، اپنے ملک کو، اپنے گھر کو، اپنے افراد خاندان کو بچانا ہے۔ اللہ اس بیماری سے میری بھینسے میں گزشتہ جنوری میں ہوئے فرقہ وارانہ فساد میں قربہ گلی میں مکانات اور موٹر سائیکلوں کے علاوہ دیگر اشیاء جل کر خاصر ہو گئی تھی، لیکن انہیں آج تک حکومت کی جانب سے کوئی امداد فراہم نہیں کی گئی۔ اسی ضمن میں آج بی جے پی کی جانب سے معاوضہ کی فراہمی کو لے کر RDO دفتر پر احتجاج کرتے ہوئے RDO ای راجو کو تحریری یادداشت پیش کی گئی۔ اس موقع پر بی جے پی قائدین اور متاثرین موجود تھے۔ మీ ఇంటికి రోజు ఒక ఇద్దరు మీరు 5 వారం రోజులు ఇది మీ గవర్నమెంట్ క్లెయిమ్ చర్య తీసుకోకపోతే
మీ మన ఆఫీస్ ముందర అమర్ని చేయాలనుకుంటున్నాం. తీసుకెళ్దాం పైకి తీసుకెళ్దాం. అదే మీకు పైకి తీసుకొస్తున్నాం. మన లెవెల్లో 100% ఆ లెవెల్ మీ ఆఫీస్ ముందర టెంట్ వేసి అమర్ని సార్ ఇప్పుడు ఆయన చెల్లె పెళ్లి చేసిండు బయట. ఇప్పుడు అల్లు బావాసి ఇప్పుడు ఇల్లు లేదు సార్. ఆయన మొత్తం సార్ రిపేర్ అయిపోయి అన్నీ అయిపోయి వర్షాకాలం వచ్చింది, మీరు వేసుకున్నారు. ఇది మనం ఒకటి కాగితాలు వేసుకొని పట్టుకున్నారు. బైంసా పట్టణంలో భారతీయ జనతా పార్టీ ఆధ్వర్యంలో గత 5-6 మాసాలు అవుతుంది కోరగలిలో ఏదైతే ముష్కరులు అదేవిధంగా జరిగినటువంటి ఆ రోజు ఏదైతే 6 నెలల క్రితం అక్కడ మత ఘర్షణలో చాలా కోల్పోయినటువంటి హిందువులను ఆదుకోవాల్సినటువంటి ప్రభుత్వము నిమ్మకు నీరెత్తని విధంగా అదేవిధంగా ఇసుమంతన చీమ కుట్టినట్టు వ్యవహరిస్తుంది. ఈరోజు అదే హిందువులు కాకుండా వేరే కమ్యూనిటీకి ఒకవేళ ఈ రకంగా ఇండ్లు ధ్వంసం కావడము, ఇండ్లు కాలిపోవడము, వెహికల్ కాలిపోవడం జరిగినట్లయితే ఆగ మేఘాల మీద ఈ టీఆర్ఎస్ ప్రభుత్వం స్పందిస్తుండే. ఈ రోజు మాకు ఒక డౌట్ వస్తుంది, మరి హిందువులం ఈ రాష్ట్రంలో మేము ఓటర్లం అవునా కాదా, ఇక్కడ ఉన్నటువంటి హిందువులు మరి ప్రజానీకం అవునా కాదా, ఇలాంటి ఏదైతే ఈ రాష్ట్ర ప్రభుత్వం టీఆర్ఎస్ ఉందో ముఖ్యంగా స్థానిక ఎమ్మెల్యే విఠల్ రెడ్డి గారిని మేము ఒకటే కోరుకుంటున్నాము. అయ్యా విఠల్ రెడ్డి గారు, మీరు ఇంతకుముందు 2008లో ఏదైతే గొడవలు జరిగిన బైసాలో అప్పుడు నష్టపోయినటువంటి వారికి మతం ఆధారంగా కాకుండా అందరికి ఏ విధంగా సాయం చేశారో రాష్ట్ర ప్రభుత్వం అప్పుడు ఉన్నటువంటి కాంగ్రెస్ ప్రభుత్వము, ఇప్పుడు కూడా ఈ యొక్క రాష్ట్ర ప్రభుత్వము ఇక్కడ ఏదైతే చాలా మంది ఇల్లు కాలిపోయిన వాళ్ళకందరికీ తక్షణమే మీరు డబల్ బెడ్రూమ్ చెప్పారు, ఇప్పటికీ పత్తా లేకుండా పోయారు. ఇప్పుడు వాళ్ళకు వర్షాకాలం వస్తుంది, ఉండటానికి నీడ లేదు, వాళ్ళు ఎక్కడో తలదాచుకుంటున్నారు. ఈరోజు ఒక వైపు కరోనాతో ఇబ్బంది పడుతున్నారు, ఇంకోవైపు వాళ్ళకి ఇల్లు లేకుండా ఇబ్బందులు పడుతున్నారు. వాళ్ళకు జీవించడానికే చాలా బాధగా ఉంది. వాళ్ళ ఏదైతే 9 ఫ్యామిలీలు పూర్తిగా కాలిపోయినాయో మిగతా పాక్షిక కాలిపోయిన ఇళ్లకు తొందరనే వాళ్ళకి ఇల్లు మంజూరు చేయాలి. అంతేకాకుండా వాళ్ళకు బతకడానికి సాయం కూడా చేయాలి, కొన్ని డబ్బులు కూడా ఇవ్వాలి గవర్నమెంట్. ఒక్కొక్కరికి 5 లక్షలు ఎక్స్ట్రా చేయాలని చెప్పేసి మా బీజేపీ పార్టీ నుంచి కోరుతున్నాము. అంతేకాకుండా దాదాపు 25 వెహికల్ కాలిపోయిన హిందువులై ఒక్కొక్క వెహికల్ 1,00,000 నుంచి 1,50,000, 70,000, 80,000 పల్సర్ అవన్నీ కాలిపోయినాయి. వాటి అందరికి కూడా వెహికల్స్ ఇస్తామని చెప్పి ఆర్డీఓ గారు చెప్పారు, రాసుకున్నారు, రాష్ట్ర ప్రభుత్వం పంపించిండ్రు. ఇప్పటికి కూడా ఎటువంటి స్పందన లేదట. మేము ఒకటే చెప్తున్నాము, ఈ రోజు మేము ఆర్డీఓ గారికి వినతి పత్రం ఎందుకు ఇచ్చామంటే ఏదైతే ఒక వారం రోజులు గడిగిస్తున్నాం ఈ ప్రభుత్వానికి, ఈ రాష్ట్ర ప్రభుత్వానికి, ఈ రాష్ట్ర సీఎం కావచ్చు, ఈ స్థానిక ఎమ్మెల్యే ఇట్టరెడ్డి గారు చొరవ తీసుకోవాలి. లేని ఏదైనా ఈ స్థానికులు ఏదైతే కొరవలి బాధితులు ఉన్నారో వాళ్ళందరితో కలిసి భారతీయ జనతా పార్టీ ఆమరణ నిరాశ కాకుండా నిరవధిక నిరాదీక్ష చేపడతామని చెప్పేసి, అంతేకాకుండా నిరవధిక నిరాదీక్ష చేస్తున్నప్పటికీ కూడా మీరు ఒకవేళ కదలిక రాకపోతే ఆమరణ నిరాదీక్ష కూడా పూనుకుంటామని చెప్పేసి నేను రాష్ట్ర ప్రభుత్వం హెచ్చరిస్తున్నాను. తొందరగా వారం రోజుల లోపల ఈ బాధితులకు న్యాయం చేయాలని చెప్పేసి ఈ బాధితుల తరపున మా భారతీయ జనతా పార్టీ తరఫున కోరుతున్నాము. దీని విషయాన్ని మేము బండి సంజయ్ గారి దృష్టి కూడా తీసుకెళ్తున్నాము. రాబోయే రోజుల్లో వీళ్ళకి న్యాయం జరగకపోతే ఇక్కడ బైంసాలో శాంతి భద్రత విఘాతం కలిగినా ఎటువంటిదైనా ఈ రాష్ట్ర ప్రభుత్వాన్ని ఈ స్థానిక ఎమ్మెల్యే విఠల్ రెడ్డి గారిది బాధ్యత అని చెప్పేసి నేను जराई खेत में काम करने के दौरान कुबीर मुस्तखर में खातून किसान बरखी शाख लग जाने से बरसरे मौके हलाक हो गई। बताया जाता है कि कुबीर की मुतवतन सागरिका नामी 30 साला खातून ने अपने ही खेत में काम कर रही थी कि अचानक इसका पैर बरखी खंबे के सपोर्ट वायर पर पड़ गया, जिसमें बरखी मौजूद थी और इसी शॉर्ट की वजह से सागरिका बरसरे मौके हलाक हो गई। कुबीर पुलिस ने एक मुकदमा दर्ज करते हुए तहकीकात का आगाज कर दिया। చెప్పినా కదా ఇప్పుడే మళ్ళీ మొత్తం అంటే జూనియర్ లైన్ మ్యాన్ డోడార్న ఫీల్డ్. ఏమైందంటే ఇన్సిడెంట్ ఇక్కడ ఎల్టీ ఇన్సులేటర్ నుండి ఎల్టీ పిన్కి ఎల్టీ వైర్ టచ్ అయింది.
ఎల్టీ పార్టీ నుండి సపోర్ట్ వైర్కి షార్ట్ వచ్చింది. సపోర్ట్ వైర్ లేదు. ఇంకా రేపు మాకు సేమ్ వచ్చి పని చేయబడితే ఇంకా తలిగి చచ్చిపోతే ఇట్లా అందరు చచ్చిపోయినా మరి మేము అట్లా కాదు ఇప్పుడు అవును సార్ దీనికి రెస్పాన్స్ వాళ్ళు ఒకసారి మళ్ళీ చెప్పండి మీరు మీ పేరు. నా పేరు నవీన్, జూనియర్ లైన్ మ్యాన్ గా పనిచేస్తున్నాను డోడార్న ఫీల్డ్. దీనికి కారణం ఏంటంటే ఇన్సులేటర్ పిన్ ఎల్టీకి టచ్ కావడం వల్ల ఎల్టీ పట్టి నుండి సపోర్ట్ వైర్ కి సప్లై రావడం జరిగింది. దీంతో ఈ ప్రమాదం జరిగింది. वजीर आजम नरेंद्र मोदी की 6 साल हुकूमत मुकम्मल होने पर आज भैंसे में बीजेपी कायदीन जश्न का एहतमाम करते हुए अवाम से मुलाकात की, बीजेपी हुकूमत की कारकर्दगी से वाकिफ करवाया। నరేంద్ర మోడీ గారి అంటే రెండోసారి ఎన్నికైన సంవత్సరం పూర్తయిన సందర్భంగా వారు ఏం చేసిండ్రు అనే దాని మీద మన బీజేపీ కార్యకర్తలందరినీ ప్రతి ఇంటికి వెళ్ళి తాను చేసిన కార్యక్రమం చెప్పన్నాడు. ముఖ్యంగా మన భారతదేశ ప్రజలకు తెలియజేసేది ఏంటంటే అందరూ అన్నారు ఎవరు రామ మందిర్ కట్టలేదు అనేది జనంలో ఉండే. నరేంద్ర మోడీ గారు ఇప్పుడు ఏం చేసినా రామ మందిరాన్ని 2 సంవత్సరాలు నిర్మిస్తున్నారు అనేది గమనించాలని మనం చేస్తున్నాం. 370 ఆర్టికల్ రద్దు చేశారు. అక్కడ ఉన్న మన కాశ్మీర్ పండితులకు ఆత్మగౌరవం కల్పించాడు. అన్నిటికంటే ముఖ్యం ఈ కరోనాలో ప్రపంచ దేశాలు కూడా శ్లాఘించేటట్లు ఈయన కరోనాను కంట్రోల్ చేసి ప్రపంచ దేశాల యొక్క నిధిపతిండు. తర్వాత గరీబ్ వాళ్ళందరికీ మనకు సిలిండర్ పైసలు ఇచ్చిండు, 1500 ఇచ్చిండు. ఇప్పుడు కేసీఆర్ చెప్తుంటే 1500 రూపాయలు మన నరేంద్ర మోదీ గారి ఆ ఒక్క బట్టి ప్రచారం చేసుకుంటారు. సిలిండర్ డబ్బు గమేసి ఇచ్చారు. మళ్ళా వలస కార్మికులకు భోజనాలు పెట్టించడం మనం అందరం. ఇవన్నీ నరేంద్ర మోదీ గారు చెప్తూ చేసింది. కాబట్టి దేశం బాగుపడాలంటే భారతదేశం ఈ విధంగా గట్టిగా ఇతర దేశాలకు ధీటైన పాకిస్తాన్ కానీ ఇతర దేశాలకు ధీటైన మనం ఎదుర్కోవాలంటే నరేంద్ర మోదీ నాయకత్వం అవసరం ఉంది. దయచేసి యువకులారా మీరు నరేంద్ర మోదీ నాయకత్వాన్ని ఇంటింటి ప్రచారం చేసి ప్రజలకు తెలియజెప్పడని మీ అందరికీ మనం వేస్తాం. 2014లో అధికారంలోకి వచ్చి తర్వాత విజయవంతంగా 5 సంవత్సరాలు పూర్తి చేసుకొని 2019లో జరిగిన ఎలక్షన్లలో కూడా భారీ మెజార్టీ సాధించి ప్రజల ఆశీర్వాదం పొంది పూర్తి మెజార్టీ గల ప్రభుత్వం ఏర్పడింది. ఆ పూర్తి మెజార్టీ గల ప్రభుత్వం ఏర్పడి కరోనా నేపథ్యంలో మోడీ గారు సేవ రూపంలో అనేక పథకాలు ప్రజలకు చేరువయ్యే విధంగా చేసిండ్రు. కానీ భారతదేశానికి ఒక పెద్ద సమస్య మనకు ఏంటిదంటే విదేశీ వస్తువులు. ఆ విదేశీ వస్తువులను మనం వాడకుండా ఉండాలని మన దైనందిన జీవితంలో ఆ విదేశీ వస్తువులకు నేను తగ్గిస్తానని ఒక చిన్న ప్రతిజ్ఞ ఉంటుంది. మనము తమ చేయని ఇట్లా ముందరికి పెట్టేసి ఆ ప్రతిజ్ఞను నేను చెప్తాను, మీరు అనుసరించండి. బాధ్యత గల భారతీయ పౌరునిగా, భారతీయ జనతా పార్టీ సేనానిగా నా దైనందిన జీవితంలో విదేశీ వస్తువులను త్యజించి స్థానిక మరియు దేశీయ ఉత్పాదనలను మాత్రమే ఉపయోగిస్తానని భారతదేశం స్వావలంబన సాధించడానికి ఎల్లవేళలా కృషి చేస్తానని ఆత్మనిర్భర్ భారత్ నా లక్ష్యమని ఆత్మసాక్షిగా ప్రమాణం చేసి ప్రతిజ్ఞ చేస్తున్నాను. అంతేకాక కరోనా నివారణ ఆరోగ్య అలవాట్ల కొరకు నా శాయశక్తుల తోడ్పడతాను. భారత్ మాతా కీ జై. बजाज अलायंस इंश्योरेंस कंपनी प्राइवेट लिमिटेड आदिलाबाद की जानिब से कांग्रेस कायदीन आदिलाबाद साजिद खान और इनकी टीम के तकरीबन 150 नौजवानों को तौसीफ नामों से नवाजा गया। लॉकडाउन में बिला लिहाज मजहब व मिल्लत अवाम के हुकूक के लिए जद्दोजहद करते हुए मजलूमों को इंसाफ दिलाने और ज़रूरतमंदों, गरीबों, मजदूरों की मिसाली खिदमत पर बजाज अलायंस कंपनी से वाबस्ता अहदेदारान रघुवीर और मोहम्मद अतीक ने साजिद खान एंड टीम, जिसमें मोहसिन पटेल, मोहम्मद शकील, मोहम्मद कलीम, मोहम्मद फारूक के अलावा सफ़ा बैतुल माल, शाख आदिलाबाद के ज़िम्मेदारान हाफिज काजिम पाशा,
مولانا سید مبشر، حافظ امجد، حافظ بشیر، حافظ نذیر، سماجی کارکن حافظ عارف خان اور اسی طرح بیسٹ فرینڈ سوسائٹی کے صدر عبدالعزیز عرفات خان کو توصیفی سند دیتے ہوئے حوصلے افزائی کی گئی۔ ساجد خان نے بجاج کمپنی کے ذمہ داران سے توصیفی سند دینے پر اظہار تشکر کیا۔ اس سلسلے میں عادل آباد کے R&B گیسٹ ہاؤس پر ایک تقریب کا انعقاد عمل میں لاتے ہوئے ساجد خان اور ان کی ٹیم کو سرٹیفکیٹ اور شال پوشی کے ذریعے تہنیت پیش کی گئی۔ آج میں ہمارے بجاج الائنس کمپنی کے ٹیریٹری مینیجر صاحب اور عتیق صاحب انشورنس مینیجر صاحب کا، ان کی پوری ٹیم اور ان کی کمپنی کا میں شکریہ ادا کرتا ہوں، اس لیے کہ انہوں نے ہم لوگوں کی خدمات دیکھا ہے واٹس ایپ پہ، فیس بک پہ اور دوسرے چینلز پہ میڈیا کے ذریعے، اور یہ لوگ کچھ دن پہلے میرے پاس آئے تھے کہ ہم لوگ آپ کو ایک سرٹیفکیٹ دینا چاہ رہے، تو میں یہ بولا کہ یہ سرٹیفکیٹ کا حقدار میں اکیلا نہیں ہوں، یہ ساری ٹیم ورک ہوا سو ہے۔ کچھ لوگ ویجیٹیبلز پیک کر کے دیے، کچھ لوگ جو سو کچھ کھانا بنا کے دیے لاک ڈاؤن میں، کچھ لوگ چڑوا پاکٹ بنا کے دیے، کچھ لوگ راشن کٹس بنا کے دیے۔ تو میں آپ کا شکریہ ادا کرتا ہوں ہماری ٹیم کے 150 ممبرز کو، پورے 150 ممبرز کو آپ نے یہ سرٹیفکیٹ دیا ہے، میں ان کا بہت بہت شکریہ ادا کرتا ہوں۔ آپ لوگ ہمارے بچوں کو اور جو بھی لوگ اس میں کام کیے ان کو آپ انکریج کر رہے ہیں، اپریشیٹ کر رہے ہیں، میں آپ کا بہت بہت شکر گزار ہوں۔ اور میں تھینکس بولتے ہوئے پھر ایک بار میں ان نوجوانوں کا اور جو لوگ یہاں پہ کام کیے لاک ڈاؤن میں ان سب کا، جو مائیگریٹ لیبر کے لیے کام کیے، جو بچوں کے لیے دودھ کا انتظام کیے، جو لوگ جو سو راشن کٹس بنائے، جو لوگ کھانا روز بنا کے پیکٹ میں پیک کر کے دیے، سارے سیکشنز جو الگ الگ کام کیے، میں ان سب کا شکریہ ادا کرتا ہوں کہ ایسے مشکل دور میں کوئی باہر نکلنے تیار نہیں تھا، ایک دوسرے سے ملنے تیار نہیں تھا، ایسے مشکل دور میں آپ لوگوں نے یہ خدمات انجام دی ہے، میں آپ لوگوں کا بہت بہت شکر گزار ہوں۔ تھینک یو۔ ہر خبر سے باخبر رہنے کے لیے ہمارے YouTube چینل AK نیوز کو لائک، شیئر اور سبسکرائب ضرور کیجیے۔